1 নম্বরে সন্তান কইবো আল্লাহ, আপনে আমারে দুনিয়াত পাঠাইছলা ইমানর নূর দিয়া, আমার গার্জেন আব্বা আম্মা, তারা আমারে ইমান হারা করছে, ইমানর সুশিক্ষা দিছে না, গতিকে আমি ইমান চিনতাম পারছি না, ইসলাম চিনতাম পারছি না। আল্লাহ, আমার আব্বা আম্মায় আমি যখন আন্ডার এজ ছিলাম, শিশু বাচ্চা ছিলাম, আমারে ইসলামর শিক্ষা না দেওয়ার কারণে আইজকে আমি জাহান্নামী হইলাম। আল্লাহ, আমি একা জাহান্নামো যাইতাম নায়, আমার আম্মা আব্বা গার্জেন অকলরে দেউকা, এনতানরে লইয়া যাইতাম, পদদলিত করিয়া এনতানরে লইয়া জাহান্নামো যাইবো। এক। 2 নম্বরে আরেক গ্রুপরে জিজ্ঞাসা, তুমরারে কে ইমান হারা করছে? হেরা কইবা, আল্লাহ, আমরার বন্ধু বান্ধব অকলর লগে চলাফিরা করি, আমরা ইমান হারা অইগেছি গিয়া। এরলাগি আহমদ আলী সাহারানপুরী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফর শরাত লেখরা, তিনটা গুণ দেখিয়া বন্ধু বানাইও, ফ্রেন্ড বানাইও। 1 নম্বর, যারে ফ্রেন্ড বানাও, তার জানি ইমান থাকে, কুনু বেইমান জানি ফ্রেন্ড দোস্ত হইতে পারে না। 2 নম্বরে, যে মানষর চেহারার দিকে তাকাইলে আল্লাহ, আল্লাহর রসুলর কথা স্মরণ হয়। সুবহানাল্লাহ নাই? আর 3 নম্বরে, যে মানষর কথা হুনলে, যে মানষর কাজ দেখলে বালা কাজ শিখা যায়, বালা কথা হুনা যায়, ইলিম জ্ঞান বাড়ে, এমন মানষরে তুমি বন্ধু বানাও। তো 2 নম্বরে কইবো, আল্লাহ, আমার ফ্রেন্ড বন্ধু অকলে আমারে বাদ কাজো লইয়া গেছইন গিয়া, আমি নষ্ট অইগেছি, ইমান নষ্ট অইগেছে গিয়া। আল্লাহ তাআলা কইবা, তুমার ফ্রেন্ড লিস্টটা দেও। তখন ফ্রেন্ড লিস্ট দিবো, আর পুরা ফ্রেন্ড লিস্টর সবরে আল্লাহ রব্বুল আলামিনে ওয়ারেন্ট করবা। করিয়া কইবা, আমার ফিরিস্তা অকল যাও, সব ফ্রেন্ড অকলরে ধরি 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 আনোগি যাও, হ্যান্ডকাপ লাগাইয়া আনো। خذوه فغلوه ثم الجحيم صلوه ثم في سلسلة ذرعها 70 ذراعا فاسلكوه. সবটিরে বান্দি আনা অইবো, আর অউ যেরে নষ্ট করছইন, এ কইবো, আল্লাহ, আমি এইনতাইন সবরে লইয়া জাহান্নামো যাইতাম, আমার পাওর তলে করিয়া সব ফ্রেন্ডদেরকে। এই জন্য ফ্রেন্ড বালা মানুষ বানাইতাম, কউক্কা ইনশাআল্লাহ। 3 নম্বরে আল্লাহ পাক রব্বুল আলামিন জিজ্ঞাসা করবা, তুমারতানরে কে ইমান হারা করছে? আমি আল্লায় তো তুমারে দুনিয়াত পাঠানির সময় ইমান দিয়া পাঠাইলাম, কে ইমান হারা করছে? তখন বন্দায় কইবো, আল্লাহ, আমার মুরব্বি অকলে আমারে নষ্ট করছইন। মুরব্বি গাঁওরও মুরব্বি অইতে পারইন, ওয়ার্ডরও মুরব্বি অইতে পারইন, ইউনিয়নরও মুরব্বি অইতে পারইন, থানারও মুরব্বি অইতে পারইন, জিলারও মুরব্বি অইতে পারইন, বিভাগরও মুরব্বি অইতে পারইন, দেশরও মুরব্বি, বিশ্বরও মুরব্বি অকল আছইন নি? মাশাআল্লাহ। এখন বড় বড় মুরব্বি অকল চুর, বড় বড় মুরব্বি অকল ঘুষখুর, ইতা হয়তো আমরার দেশো নাই, কিছু আছইন থুড়া থুড়ি। ও আল্লাহ। মানষে কইন, মাছও কিতা কইয়া, হেঠি, আর তা থাকি বার করতা কিতা গজি আর ফেটি। ভাইরে ভাই, বড় বড় চুর অকল, আর হুরু হুরু চুরাইনও আছইন নি মাঝে মাঝে? চিপায় চাপায় চুরাইন অকলও আছইন, লেনদেন করলে দেখা যায়, অবায়দি কুররায়, হবায়দি লেইন। চউখ টিপা মারিয়া, টেকা 4000 দিলে আমি বিচারর লাই এইটা বিচার ইয়ে করি দিলাম, পাল্টাইয়া দিলাম। জি, ইতা কারবার হয়তো আপনাদের এলাকাত এখনো আইছে না, কিছু আছে নি? না, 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 আমার বিশ্বাস নাই, আমি বুঝিয়ার না। আল্লাহ, তুমি ই এলাকারে তুমি হেফাজত করো, খবরদার লেনদেন বিচারও করবা না। টেকা 1000, 2000, ই গু খাইয়া মরণ নাই, দুই আল্লাহর দুয়াই দি আমি আপনার গেছে কইয়ার। কারণ এই যে হাত যেখান, ইখান যদি ই লেনদেন করিলেন রে ভাই, ও গরিবর ভেতরে টেকা 2000 না 5000 না 10,000 না 50,000 টেকা, এই এক আত দেওয়ার কারণে আপনার সাত গোষ্ঠীর মধ্যে অভাবে দেখা দিব। আর হকলগুলি খালি গেলে বা কোন ফুরে দোষ করিয়া গেছিল। কইন নিলা। ও একজনর দোষ ওখানে কড়িয়া সাহেব রহমতুল্লাহি তাআলা ফরমাইতা, কইতা যে ই দোয়া দিয়া কমপক্ষে ই লেনদেন খান করিও না, দোখান আত তুলা মারি দোয়া তো করতায়। এখন তুমি নমাজ পড়ি তুমার বিবেকরে জিকাইও, যে আত দি তুমি লেনদেন করলে, অউ আত দিয়া দোয়া করলে, ই আতর দোয়া আল্লায় হুনবা নি? আমারও বিবেকে দের না, আপনারও দের না। তে আল্লার বিবেকে দিবো নি, কইন না কেনে? পয়লা নিজে কবুল করতে অয় কুনু জিনিস, এরপরে না তাইন কবুল করতা। আমারও অর না, আমিও অউ আত দি চুরি করলাম, অউ হাত দি আমি কি করলাম, ঘুষর টেকা আনলাম, 5000 টেকা, 10,000 টেকা আনি অবায়দি কর মত হবায়দি দিলাম, আমি আবার অউ সমাজো চলি কেমনে করিয়া? আল্লাহ হেফাজত করউক্কা, আমিন কউক্কা। ইগু বড় বাদ জিনিস, গ্রামগঞ্জর ভিতরে ইটা বড় বাদ জিনিস, বড় বাদ জিনিস। 200, 400, 500 টেকা এক কাপ চা, ভোটর লগে তো আর এক কাপ চা মানুষ কম বেশ করিলে। নাউজুবিল্লাহ কউক্কা। বউত দিনর মাঝে আমরা ভোটও দিছি না, 15-16 বছরর মাঝে আমি দিছি না একজনে ভোট। একবার গিয়া আইলে ভাই কিগে দিলাইছে। আমি কইলাম যে, "বই আল্লাহ, আমারও ভোট দিলাইছে নি?" বুলে, "জি অয় মেসাব, দেওয়া অইগেছে গিয়া।" আমি কইলাম, "ইলা নেকি কেউ করলে আমরা হেরান অইয়া লাভ আছে না।" অউ ই 15টা বছর গেছে হেরান ছাড়া। আর দেয়াত গেছি না, কুনু জাত ভোট দে, হকল গুলি ভোট এক জাত। ঠিক নি কইন না কেনে? সারাদিন তুমি ভোট দেও, কলম তো উসকে হাত মে হ্যায়। সারা 100 ভোটে যদি আমি এক কই, তে কেউর কিচ্ছু করার আছে নি? এই জুলুম, অত্যাচার, কিন্তু এই জুলুম, অত্যাচার জাগাত থাকে না। আছইন কে? ومكروا ومكر الله والله خير الماكرين. 3 নম্বরে আল্লাহ রব্বুল আলামিন জিজ্ঞাসা করবা, "তুমারে ইমান হারা করলো কে?" বন্দায় কইবো, "আল্লাহ, আমার মুরব্বি অকলে।" বুলে, "কেমনে করি?" বুলে, "মুরব্বি অকলে একটা আইন